আচ্ছা। না, এটা নিলে কি আছে? মামলা হয়ে গেছে তো রে বাবা। একটা ভেজাল আছে, আমার লাইসেন্সটা রিনিউটা দেয় না। আর বয়সে মান। লোন কাগজ দেওয়া আগে দিই, সমস্যাটা কি? হ্যাঁ, হ্যাঁ, কাগজ। আগে হওয়া ভালো। ড্রাইভিং লাইসেন্স দাও। আরো দেখছেন ছিলেন, দেখিয়া কইছেন স্যার, চালাও। কেডা কইছে? ও আপনার স্টাফে। কি মানুষ হয়? সব জায়গায়, সব দিন আমরা পাপ করবো। বয়স্ক মানুষ কনসিডার করতে পারে, মনে মতো হইতে পারে। না, এটা কথা হলো, আমি তো মজদুরি গাড়ি চালাই। আর তো গাড়ি চালাইলাম না। মানে যদি বাচ্চা কাচ্চা লাইনে থাকতো, যে আমি তো চালাইলাম। এই সময় তো আর আল্লাহ আল্লাহ করতাম। ড্রাইভিং লাইসেন্স করে দিবি। হ্যাঁ? ড্রাইভিং লাইসেন্স না থাকে, আমরা বুঝবো কি করে? তো গাড়ি আপনার যদি অ্যাক্সিডেন্ট করে, তাহলে আপনার গাড়ি একদম কি হবে? লাইসেন্স তো আছে। আর আমি তো আছে, তাহলে আপনার তো যদি ডেট নাই, 2 বছর ডেট গেছে গা। এটা আপনার ইচ্ছা, আপনার ইচ্ছা আছে। আর তো ভাই, সব তো হবে। এটা ধনীর জন্য তো, আইন তো সবার জন্য সমান রে বাবা। আইন তো তোমার জন্য যা, ধনীর জন্য তা, গরিবের জন্য তা। তুমি কাগজ ছাড়া কি গাড়ি চালাইতে পারবা? এটা কি তোমার দিবে? এটা মানবে কেউ? এটা মামলা যে বাঙ্গায় পরে কাগজগুলো নিয়ে বা। উপচর ট্রাফিক আমাদের মামলা বাঙ্গাই। বুঝছো? ওটা গাড়ি আনতে পয়সা পাবো ভাই, মুকুল। এমনি এবার যাবো। উনি এটা কইলে হইব। হ্যাঁ, এছাড়া তো আমার উপায় নাই। ড্রাইভিং তোমার 2 বছর হয়েছে, driving licence fail হয়েছে। আচ্ছা, আমারে এটা অফিসে বাঙ্গাই দিবা। আচ্ছা। না, এটা নিলে কি আছে? মামলা হয়ে গেছে তো রে বাবা। এই যে উপচর ট্রাফিক হয়ে যাবে, ট্রাফিক হয়ে বাঙ্গাই দেবে।